술 마셨어요? 조금. 아니 꽤 많이 마셨는데 잘 안 취한다. 무슨 일 있어요? 난 있잖아. 눈물이 없나 봐. 이상하게도 잘 모둔다. 아주 어릴 때부터 눈물을 흘려본 기억이 없어. 엄마가 돌아가셨을 때도 안 울었으니까. 마음속으론 울었겠죠. 그런가? 또 없는 게 있어. 친구. 학교 다닐 때 나 늘 혼자 다녔어. 왜요? 몰라. 어느 누구도 나하고 친해지려고 하지 않았어. 나도 그러고 싶지 않았고. 외로웠겠다. 아니 외롭다는 생각 해본 적도 없어. 나 좀 이상하지. 근데 지금은 말이야 눈물도 날 것 같고 좀 외롭기도 하다. 놀았을 때 으음. 너는